안녕하십니까 구독자 여러분. 여기 이렇게 큰 처마가 있는 처마바위 밑에 토종벌. 얘네가 어제 왔을 때만 해도 거의 활동을 안 했는데 오늘 활동을 많이 하네요. 오늘 영상의 기온이에요. 어제도 오후에는 영상이었는데 어제는 왜 안 돌아다녔나 몰라요. 오늘 활동을 많이 하네요. 똥도 많이 쌌어요. 막 사료푸대에 탈분의 흔적이. 얘네도 화분이 들어가고 있습니다. 보이시죠? 어디 가서 달고 오는지 화분이 커요. 얘네들은. 활동 잘하고 있네요. 얘네도 말벌 방지망이 설치되어 있었는데 제거해 줬습니다. 다니기가 불편해서 잘 다니지를 못하더라고요. 화분이 들어가고 있습니다. 화분이 크게 들어가요. 화분이 꽃이 어디 많이 피었나봐요. 그래도 얘네는 가을에 이게 사각볼통인데 190에 190 사각볼통인데 작년 가을에 6칸짜리 였는데 제가 한 칸 채미라고 5칸으로 월동을 놨어요. 근데 어쨌거나 월동을 잘 해줘서 겨울 잘 나고 화분 계속 들어가고 있습니다. 화분이 들어가는 걸로 봐서는 여왕벌도 있고 산란이 원활하게 이루어졌다는 것 같습니다. 생각합니다. 원활하게 이루어졌다고 생각하고 여기 잘 들어가고 있어요. 말벌 방지망을 제거해 줬더니 화분도 잘 들어가고요. 여기도 거의 해가 안 비쳐요. 아침에 잠깐 비쳤다가 거의 안 비치는 자리에요. 여기가 바로 밑에가 동네고요. 요 공장 앞에 이렇게 야산이 있고 저 멀리 또 산이 있고요. 다 산이에요. 산은. 근데 높은 산들은 거의 없습니다. 여기 다 야산이고 여기 또 설통이 하나 또 있어요. 제거. 네, 요게 작년 가을에 갖다 설치해 놨어요. 25년 가을에 설치했는데 벌통이 여기 있어가지고 이게 일로 또 들어갈라나 모르겠습니다. 그래도 혹시나 하고 자리는 괜찮은 것 같아서 위에 이렇게 비가림도 좀 약간 되긴 되는데 뭐 비를 안 맞을 수는 없습니다. 설통이. 그래가지고 위에 조금 하판을 넓은 걸로 해가지고 비 안 맞게 최대한 안 맞게 해주긴 해줬는데 들면 좋고 안 들면 뭐 어쩔 수 없는 거죠. 자리가 괜찮아가지고 여기 한 3m? 4m 정도밖에 안 되는데 떨어진 게 한 3, 4m 정도? 여기서 한 3, 4m 정도 되겠네요.
3, 4m 내외 정도 되는데 거기다 하나 설치해 놨어요. 작년 가을에. 그리고 여기는 저 보이실려나 모르겠는데 벌 조심하라고. 혹시라도 여기 사람이 여기 공장을 또 지려고 그러는지 작년 가을에 굴삭기가 와가지고 여기 싹 정리했어요. 지저분한 것들. 맨홀 2개 묶고 그러더라고요. 그래가지고 혹시나 여기 일하시는 분들이 뭔가 하고 올라왔다가 벌 쏘일까봐 벌 조심하시라고 하나 써놨습니다. 어쨌거나 벌들이 활동적으로 잘 움직이네요. 제가 말주변이 하도 없다 보니까 뭐 막 떠들어댔는데 이해해 주시고요. 많은 시청과 구독, 좋아요 부탁드립니다. 감사합니다.